ও ভাই, ও ভাই, অনো উবাও। মুর্দা আগেদি এক ফাড়াও লইয়া যাইবায় না। আমার লেনদেন শেষ করো, শেষ করিয়া তুমি তাইন লইয়া যাও। কিতা রে বো ভাই, কিতা অইছে? আমার জানা মতো ই বেটা বউত পয়সাআলা মানুষ আছলা। তাইন কুনু মানষর গেছে পয়সা দেওনদার আছলা না, বরঞ্চ তাইন পাওনদার আছলা। কিতা মাতইন আপনে? 1,85,000 টেকা পাইতাম আমি, হে? ভাই রে বো ভাই, থুড়া আস্তে মাতউক্কা। ইলা তো আমরার জানা মতো কিচ্ছু নাই তানর ইলা ঋণ। ইলা অইলে তো আমরারে কইয়া গেলা অনে। ভাই, পাওনা দাওনা বাদে দেখা যাইবো, আগে নি আমরা মুর্দা দাফন করি। দম লাগাইন আপনারার মুর্দা, আগে আমার লেনদেন শেষ করো, শেষ করি আগেদি এক ফাড়া আগুয়াও। ভাই রে ও ভাই, চিল্লানি বাদ দেও, মানষে হুনলে শরম ইতা। কিতা কইন আপনে? আপনার এখন শরম লাগি যার না নি? এতুকু আমার টেকা নিতে সময় তো আমি, কিতা রে বো ভাই? তুমি মনো কয় থুড়া থুড়া জানো যে আমি টেকাগুন পাই কইয়া। জি, আমি আপনারে একটা কথা কইয়ার জানেন, আপনে অউ গ্রামর মানুষ, বুঝছইন না নি? আর অউ গ্রামর একজন মুর্দা না, অউ গ্রামর মানুষ কত কিতা অত দেই মাতিছি না। অউ যে মুর্দা অউ গ্রামর মানুষ কত কিতা আইজ আমি অত দেই মাতিছি না। ভাই রে ভাই, অউ যে মুর্দা আমরারে কান্দো লইয়া যে তুমি অতখান মাত মাতরায়, যদি মুর্দা আমরা আমি জিন্দা থাকতে সময় বহুত চেষ্টা করছি, জিন্দা থাকতে সময় বহুত চেষ্টা করছি যে আমার টেকাগুন দেওয়ার লাগিয়া। কয় হাজার পাইতায়? আমি 1,85,000 টেকা পাইতাম। 1,85,000। না রে বো। তুমি তো তানর ছোট ভাই, তুমি তো তানর ছোট ভাই না নি? ইতা, জি অয়, জি অয়, আমি তানর ছোট ভাই। তে তো তুমি টেকাগুন দেও। না, না, ইলা অত টেকা, ইতা আমি কইতে পারতাম না, ইতা আমি জানিও না, আর ইতা তুমি জানো না, অতার লাগি কইয়ার, তুমি যখন জানো না, মুর্দা অনো জাগাত থও, থইয়া তুমি তাইন আমার পয়সাগুন দেও, দিয়া এর বাদ তুমি তাইন মাটি নিয়া দেও। ভাই, আমি তুমি রে বাপ, থুড়া বুঝার চেষ্টা করো। আমার আর বুঝার দরকার নাই। আমি ভাই, ভাই, হুনো, অউ যে টেকা যেটা, ইটা মানষর গেছ থাকি ঋণ করিয়া আনি আমি ব্যবসা আরম্ভ করছিলাম। আইজ ই টেকা আমি কান থাকি দিতাম? কাইল তুমিও একদিন মরবায়। মরি গেলা ইলা তো মাত নাই যে মরি গেলা। এখন তুমি 5 লাখ, 8 লাখ, 10 লাখ, 9 লাখ ঋণ করি যে তুমি মরি যাইতায়, তো ঋণ করতে সময় তো কুনু চিন্তা করতে আছলো? কুনু লেখাপড়া আছে নি? আমার খাতাত লেখাপড়া আছে। আমি তো অতদিন বাঁচাইছি, তুমি তো ফুড়ির দামান, তুমার তো শরম লাগি যার না নি? তুমার যুদি শরম লাগি যায়, তুমি টেকাগুন দেও আমার, টেকাগুন দিয়া নেও। হুনো মা। আমার হুনার দরকার নাই। বাবার একটা মাত হুনো। তুমার মাত আমি হুনতাম নায়। মুর্দার বার জিন্দা ও বেটা, হুরু ভাই। আগে ও দামান। ও ঘরে বাত্তু যেন আছুন। অতদিন দেখলা না নি আমার টেকাগুন? হ্যাঁ? তুমার টেকা পাইতায়। মুর্দার বার জিন্দার উপরে, আগে মুর্দা দাফন করি। মুর্দার বার যখন জিন্দার উপরে বুধবার আয়, তে ইখানো বুধবার আয়। যুদি মুর্দার টেকা ইখান বুধবার আয় তো, আমি তো টেকা বেটার গেছে পাইতাম না নি। তে ই বার এখন তুমার তানর উপরে, তুমি তাইন অউ টেকাগুন আমার দেও। এমন জীবন তুমি করিবে গঠন, মরণে হাসিবে তুমি, কাঁদিবে ভুবন, তুমিও একদিন মরবায় রে বাবা, একদিন মুর্দা কান্দো লইয়া অত লম্বা লম্বা মাত মাত। ভাই, ও ভাই, হুনো। ভাই, ভাই, আমি বুঝছি রে বা সারা রে বা, আগে মুর্দা দাফন করি, আর যেটা অয় আমার কুটুম খেত সব আছইন, বা ও ভাইও আছইন আমার, আর ইখান বইয়া সমাধান করমু রে বা, আমার ভাইরে আগে দাফন দেই রে বা, আল্লার ওয়াস্তে আমারে অনুমতি খান দেইন আপনে। তে ঠিক আছে, জনাজার নমাজর আগে, নাইলে মাটি দিবার আগে আমার টেকা দিবায়, কিন্তু এখন লইয়া, এখন যাও, তুমার তানর খরচ আমি আইয়ার। ঠিক আছে। ঠিক আছে, যাও। চলো। ঠিক আছে, মইয়ত রাখি, রাখিয়া দিও। তা বহুত কষ্ট করছি এই টেকার কারণে। আসলে রে বা, মুর্দার বুঝছো না নি, বার জিন্দার উপরে থাকে। ই বার তুমার উপরেও আছে, তুমি রে বা বুঝরায় না রে বা। ভাই, জনাজার নমাজ শেষ অইগেছে গিয়া। এখন আমরা মাটি দিলাই, মাটি দেওয়ার বাদে অনো আমরা যতজন মানুষ আছইন, এর মাঝে যেকুনু একজনেউ বলা তুমার পয়সা দেওয়া অইবো, বুঝছো নি? মাটি দিলাই। তুলা দম লাগো। তুলা আগে কইলায় নমাজ শেষ করিয়া টেকা দিবায়, এখন করায় মাটি দিতায়। মাটি দেওয়ার পরে মুর্দা কিতা আমি কিতা কবর থাকি তুলতাম নি গিয়া? তুমি তাইন অলা পারতারায় না নি? আগেও কেউ টেকা দিবাত রাজি অইছো না, এখন কেউ রাজি অরায় না, যতজন দেখিয়ার। ও এখন আমার টেকা দেও। হবা দামান, তুমারে তো ফুয়ার লাখান মায়া করছইন তাইন দুনিয়াত থাকতে সময়। কুনু জিনিসর কমি অইতে দিছইন না, তুমারে আপদে বিপদে সব সময় চাইছইন। বরঞ্চ তুমি মিজোরাম, কুইমা, নাগাল্যান্ড যে সময় গেছলায়, তখন তাইন তুমারে বউত টেকা দিয়াও সাহায্য করছইন। তুমি এখন কও চাই কিতা করা যায়? টেকা বার করো আর বা বেটার ঋণগুন মারো, আর দাফন দিতাম নিয়া, ইবার টাইম অই যার গিয়া, বুঝছো নি? মরা ইলা রাখা ঠিক নায় তো। আপনার কথা তো আমি মানিয়ার, 20-30 হাজার অইলে তো দিলাইতাম, এখন 1,85,000 গো টেকা আমি কিলা দিতাম কইন চাইন? আমার গেছে তো টেকা পয়সা ইতা যেলা বুঝরা ইলা নাই। কইয়ার ছোট আব্বা আর ভাইসাব, তারারে কইয়া দেখইন না, তারা তো দিতা নিয়মে গেলে। ও বা দামান বেটা, ছোট আব্বার গেছে যেলা বুঝরা ইলা কিচ্ছু নাই রে বা। ছোট আব্বায় দিন আনি দিন খাইয়ার, ফুড়িগুতাও বিয়ার মাত চলের, বিয়াত বইতাম, অউ সামর্থ্য নাই আমার গেছে। তে তুমার তানর মাঝে কেউ রাজি নায়, হুরু ভাইও রাজি নায়, আর দামান্দও রাজি নায়, তে টেকাইগুন দিতো কে? আর মইয়ত যেন আমরা কুন সময় নিয়া মাটি দিতাম? আইচ্ছা বুঝছি, তুমি তাইন তো ভাতিজাইন, তুমি তাইন তো অনেক টেকা পয়সার মালিক, কালা কালা থার লড়ায়, স্করপিও লড়ায়, বউত টেকা কামারায়, অউ চাচার ঋণগুন মারো। ভাই, লইছলাম বড় শখ করি স্করপিও, এখন ফাইন্যান্সে কুদার চাইরটা ইনস্টলমেন্ট ডিউ, সিবিলও এখন তেনা তেনা একবারে, আর কুনবায় দেই কিতা করতাম কও চাইন। ওবা, তুমি থুড়া দম লাগো, ডাইরেক্ট কই দেও না পারতাম না, অত ঘুরাই পেচাই মাতর দরকার কিতা, ইনস্টলমেন্ট দিতাম পারি না। ওবা, হুনো, তুমারে কইয়ার, তুমি তো বউত মায়ার এক ভাতিজা আছলায় তানর। তাইন তুমারে আপদে বিপদে বউত চাইছইন। অউ যে থার যেখান আনছো, যেখান চালারায়, শখ কররায়, ওবায় ওবায় ঘুররায়, অউ এখানর ডাউন পেমেন্ট পর্যন্ত তাইন দিছইন আমার জানা মতো। তুমি পারলে টেকা অগুন দেও। চাচা, যেলা বুঝবার আইলা নায়, গাড়ি লইছলাম বড় শখ করি, অখন তেল ভরার পয়সা নাই, অলা অবস্থা। অখন গাড়ি বেচিবার সময় আইছে, ফাইন্যান্সে টানিলার গাড়ি। অইছে, বুঝছি, অত লাম্বা মাতর দরকার নাই। মেসাব খাইতায় নি আলহামদুলিল্লাহ, আর টেকা দিতায় নি নওজুবিল্লাহ। ইগুরে আর কিতা কইতাম, ইগুরে তো আনিয়া বেটায় ফালিছইন, হেউ টেকা কানো পাইতো, আরেক বেটায় তারে আনি ফালিয়া বড় করছইন। না, ইগু অইতো না। ইতা নমুনা আরম্ভ লাগাইছো নি আমারে এনো উবা করাইয়া? এনর গাড়ি আটকি যার, এনর স্করপিও টানিয়া নের গিয়া, এনর থার আটকাইলাইছে, দামদর গেছে টেকা নাই, হুরু ভাইর গেছে টেকা নাই, ইতা নমুনা আরম্ভ লাগাইছো নি? টেকাগুন যার জাগাত তো যেলা কইয়ার মাটিত দিতাম নায়, টেকাগুন দিবায়, ইতা আমার বউত কষ্টর টেকা, বউত মেহনতর টেকা, নমুনা আরম্ভ লাগাইছো নি? আমার টেকা দেও। বাবা, আপনে তো বউত বুঝদার মানুষ, আপনে কইন চাই। আমি যে টেকা যেগুন পাইতাম, ইগুন না দিয়া, ঋণ থইয়া তাইন কিতা মরিয়া কিতা গিয়া কিতা কবরো কিতা শান্তি পাইবা নি? না রে বা, ইখান জানিয়ার আমি, কবরো গিয়া শান্তি পাইতা নায়, কবরো আজাব অইবো। নিয়ম অইলো গিয়া কুনু মানুষ যুদি দুনিয়াত থাকতে মরি যায় গিয়া, তে তার আত্মীয় স্বজন, আওলাদ, ভাতিজা, ভাতিজি যারা আছইন, তারা তার ঋণখান মারতা। এখন এরা কেউ রাজি অর না, তান তান টালি টাল লইয়া ঘুরিতা, আর অতা করতা, হতা করতা। দুনিয়াত থাকতে বেটায় তুমার লগে কিতা করছে? বাবা, আল্লার ওয়াস্তে তুমি, আমি টেকা 5000 দিমু, অগুইন নেওগি আর দাবি ধরা ছাড়ি দেও। 5000? হে? 1,85,000 টেকার মাঝে 5000 কইতরা নি আপনে? ও ভাই হুনো, আমার চউখে দেখছি, বেটার সামনে অউ চউখ তুলিয়া মাততাম পারছি না। বেটা কইছে, "বেটা পয়সা দিমু তো এমনেও।" অলা বেটায় আমারে গুদাম দিছে। বাজারর মাঝে বেটা থাকি শক্তিশালী বেটা কুনুগু আছলো না দুনিয়াত। আর আইজ বেটার কুনুগু টেকা দেরা নাই নি? তারা মাত ছাড়ো, ইতা একেবারে বেকার, হুনো। বেকারর মাত নাই। বেটা বাজারো অলা বাটে চলছে। বুঝা গেছে বেটার চাইতে শক্তিশালী, বেটার চাইতে টেকাআলা দুনিয়াত কুনুগু আছলা না। তুমি আল্লার ওয়াস্তে দাবিখান ছাড়ি দেও। আমি দাবি ছাড়তাম নায়। আমি টেকা 5000 দিমু, আমার পকেট 5000, আমার টেকা 1,85,000 টেকা লাগে, আমার টেকা বুলি লাগে। আইজ দামান, ও ভাতিজা, ও থারআলা ভাতিজা, স্করপিওআলা ভাতিজা, আর অনু ভাই, অনু হুরু ভাই, তাইন নু কয়েক কন্ট্রাক্টর, আপনে কইন চাই, আমার টেকা ইতা কুনদিন পাইমু? আমার টেকাগুন যার যার জাগাত থইন, আর ভাতিজা দামান্দি তাইন বাদে দেখমু, আমার টেকা দেও। টেকা দেও, বেটার গরম, ইলা কদিন গেছে, আমি টেকা পাইতাম, বেটারে খুঁজতে সময় আমারে কুদাম দিছে উঠিয়া। ও চাচা, আপনে কত পাইতা টেকা? ও বা, আমি ইতা কয়বার কইতাম, বারবার কওয়া লাগে নি? 1,85,000, 1,85,000, 1,85,000। তুমি দিতায় পারবায় নি টেকাগুন? চাচা, আপনে অত জুগরে জুগরে চিল্লাইন না জানি, ময়তর ক্ষতি অইবো, ঠিক আছে? আমার বাপর টেকা আমি দিমু আপনারে কইয়ার, আমার যুদি শরীল বেচিয়া লাগে, মুখ বেচিয়া লাগে, আত পা বেচিয়া লাগে, আপনার টেকাটা দিমু আমি। অত জুগরে চিল্লাইন না জানি। এখন দিতায় পারবায় নি, এখন? আপনারে আমি, এই চুপ কর। অউ নেউক্কা বর্তমানে টেকা 1 লাখ টেকা, আর যে 85,000 রইছে আপনার যেন 85,000, আমি অউ কসম খাইয়া কইয়ার, আল্লার কসম, ময়তর সামনে, আপনার সামনে কইয়ার, চাচাইন্তে তো দিতা নায়, ইতা সবে নিছইন গিয়া, লোভ, সবর মতলব বাদে তো কেউ আর ইতা ধার ছাড় লাগইন না। এখন আমারও দেওয়া লাগবো, বাপে আমারে ফালছইন আনিয়া পথ সড়ক থাকি, আমিও আরেক বাপর ফুয়া, তাইন আমারে পথ থাকি ফালছইন আনিয়া, এরপরেও আমার বউত সাহায্য করছইন তাইন। আর আইজ কাইল আমি গিয়া ডিমাপুর টিমাপুর রুজি করিয়ার বউত টেকার মালিক আছি, বর্তমানে আমার টাইন ক্যাশ নাই, আপনারে 1 লাখ টেকা দিছি, আর পরে আপনার 80,000 টেকা আমি 2 মাসর ভিতরে আপনারে দিমু। অইলে আপনে আমার বাপর খালি কলার খান ছাড়উক্কা। ও বা, তুমারে জিনিস এখান জিকার করি খারাপ পাইলে, তুমারে কিতা আনিয়া বেটায় ফালিছিল নি? আমি কইয়ার। তুমি তানর আপন ফুয়া নায় নি? আমি কইয়ার। তানর আপন ফুয়া নায়। ই বেটারে আনিয়া বেটায় ফালিছইন। হেও কুটিমুটি আর তো কুটিমুটি, তার বাপ মা মরি গেছইন। তারে রাস্তার ধার থাকি আনিয়া তাইন আনিয়া ফালিছইন, খাওয়াইছইন, তান বাড়িত রাখছইন, পড়াইছইন, বিদেশ পাড়ি দিছইন। এখন হে আল্লায় দিলে বালা টেকা রুজি করে। আইজ আমি একটা জিনিস বুঝতে পারলাম, নিজনে ফর বালা, ফর অনে ফেক বালা, আর ফেক অনে পানি বালা। দেখছো নি আইজ? নিজর রক্তর টানিছইন না, ও তাইন মানছইন না। আরো ফালা ফুয়ায়, ও হে আইজ তুমার টেকা দের। আচ্ছা, বুঝছি বা। না, আপনে বালা করি বুঝছইন না, আপনেও বুঝউক্কা। যুদি দুনিয়াত থাকতে যুদি কুনু মানুষ ঋণ থইয়া মরি যায়, তে দুনিয়াত তো শান্তি নাই, আখেরাতো শান্তি নাই। এরলাগি দুনিয়াত থাকতে যুদি কেউ 5 টেকা পায়, 10 টেকা পায়, 5 টেকা অইলে 2 টেকা দি বুলি অগুইন নেও রে বা, আমার ঋণখান ছাড়ো। 10,000 যুদি পায়, 1,000 দিও বলে আপনার কথা ইখান আমি মানিয়ার তো। মনো করউক্কা আপনার কথা অনুযায়ী আমি পাইতাম আছলো 1,85,000, তাইন আমারে পারছইন না। আতো টেকা 50,000 তুলিয়া দিয়া কইলা না, বুলে, "ওই নে রে বা, আমি আর পারিয়ার না, টেকা 50,000 অগুইন নে।" তাইন তো ইলাও তো দিছইন না আমারে। তে আমি কিলা তানরে ছাড়ি দিমু? না। আপনার মাত ইখান আমার মাথাত বালা করি আছে। যে কুনু মানুষ দুনিয়াত থাকতে যুদি ঋণ থাকে, বিপদি, মরার বাদে আরো বেশি বিপদি। ইখান মানষে বুঝইন না কিন্তু এখন বুঝো না। আজকাল মানুষ আটিয়া যাইতে পড়িয়া মরি যাইতরা, আটিয়া যাইতে পড়িয়া মরি যাইতরা, আখতা বেমার এখানায় মরি যাইতরা। এরলাগি কুনু যুদি ঋণ চিন থাকে, ও আল্লাহ, আল্লাহ, হুনো বাজি আমার মাত। তুমরার বাড়িত আইয়াও ভুল করছি, অউ যে ময়র সামনে লইয়া অত মাত চলের। তুমরা যুদি কুনুগুর কুনুখানো পয়সা উয়সা পাওনি থাকে, তে অতা খাতাত লেখিয়া থইও, অমুকে অত পাইতো। আর ইলা মাইর লাগিয়া থইয়া যাইও না, যার যারি ঋণ মারিয়া থইয়া যাইও। দেখমু তুমার জানো আল্লায় দেখলে অলা ঋণ মারইন নি। আর ওবা হুনো বা, ও টেকা 1 লাখ পাইছো, আর 85,000 টেকা কয়দিন বাদে? আমার 85,000 টেকা লাগতো না রে বা, যে 1 লাখ পাইছলাম, ধরো, ওই নেও, অগুন তুমার আতো লইলাও। আমি অখান জানতাম চাইছি, ই বেটা হকিকত ভাবে বউত টেকাআলা মানুষ আছলো, কিন্তু আইজ মরছে বেটা, মরার বাদে কুনুগু টেকা দেনা বার অইছইন নি? নাই, নাই। না, অতার লাগি আমার মাত অইলো গিয়া, আমরা ব্যবসা বাণিজ্য কররা মানুষ, আইজ দোকানো এইন আইয়া হারাইতরা 50,000, এইন আইয়া হারাইতরা 60,000, এইন আইয়া হারাইতরা 70,000, ইতা টেকা বউত টেকা আমরা দাবি দৌড়ে ছাড়িয়া আইতে লাগে। কিন্তু আইজ আমি মনো করলাম যে তাইন যে টেকা যেগুন দিছইন, মনো করছি আমি ই বেটার টেকাগুন পাইলাইছি, আমি দাবি ছাড়ি দিছি। দিল থাকি দাবি কিন্তু আমি দিল থাকি দাবি ছাড়ি দিছি। কবরো গিয়া শান্তি পাইতা না। কবরো গিয়া শান্তি পাইতা নায়। ইখান আমি বালা করি বুঝাইয়ার। অতার লাগি জিন্দা থাকতে সময় আমরা চিন্তা করা লাগবো যে আমরার গেছে অমুকে 5 টেকা পাইতো নি, 10 টেকা পাইতো নি। যত সময় আমার ভিতরে স্মরণ শক্তি আছে, আমরা টেকাগুন দিয়া, আমরা যেবায় হোক, কুনুবায় মানুষ হজো যাইতে সময় মানষে কিতা করইন? ও, ঋণ থইয়া যাইন কি হজো? ঋণ থইয়া যাইন কি না নি? ঋণ থইয়া যাইন কি? ইটা হজ অইবো নি? ঋণ থইয়া জন্নতো যাইন কি? হ্যাঁ, অতার লাগি ঋণ, এর বাদে তুমার আরো বউত কিছু জিনিস আছে। ইতা জিনিস আপনারা পুরা সাফ সাফ ক্লিয়ার করিয়া। ও বা, তুমার তানর ঋণ আছে নি? হায়াত মউত কওয়া যায় না, আখতা কুন সময় শেষ, গড়িয়া হাটাইয়া আখতা কুন সময় মরি যাইবায়। অতার লাগি অউ যে বেটা মরছইন, অতা মরার কথা একবার মাথা বায় হারাও। কুনে যুদি পয়সা, টেকা 5 টেকাও যুদি কুনুগে পায়, অউ টেকাগুন দেওয়ার চেষ্টা করিও, ঋণ থইয়া ইলা মরিও না, আর বিপদ অইবা নায়। এ বাচ্চা কিতা, ও বা, লও, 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 মাটিত লেট অই যার। ও বা, ধরো, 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 ধরো। আচ্ছা, আচ্ছা, তুলো, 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 তুলো।